জুলুসত যাইবার আগদি ক্লিন শেভ গরি দি, এইল্লা আশেক নয় নাই? এব্বে নতুন চকচকা। কিয়া? আজিয়া জুলুস নয় নে? নবীর সিনাত সেল মারিয়েরে নবীর আগমনে খুশি অদ্দে না ভাই? ও ভাই, অনে ভুলত আছন, ভুলত আছন। শরমর হনো হতা নাই, তওবা গরন, ফিরি আইযন গই। রাতিয়া উডিয়েরে শক্তি অর্জন গরো, আল্লাহত্তুন শক্তি অর্জন গরো, আল্লাহর হাছে হঅ। দিনর মইধ্যে নারায়ে তকবীরর স্লোগান দঅ। সাহাবায়ে কেরাম অল সারা পৃথিবী জয় গরিগিয়ে, সারা পৃথিবীরে ফতা গরিগিয়ে দে কি হারনে? ইতারা শুধু দিনর মইধ্যে ঘুড়া দুঁরাইয়ে দে নয়, রাতিয়া উডিয়েরে আল্লাহর দরবারত্তুন আগদি শক্তি অর্জন গরিগিয়ে, আল্লাহর হাছে হান্নাহাটি গরিগিয়ে। আঁরার আকাবের অল সারা পৃথিবী, সারা দুনিয়ারে ফতা গরি ফেলাইয়ে দে, ইতারার জীবনী চঅ না। রাতিয়া উডিয়েরে আল্লাহর দরবারত বই বইয়েরে আল্লাহর দরবারর মইধ্যে মুনাজাত গরের, মসজিদর এক কোণত বই, রুমর এক কোণত বই, জায়নামাজত বই বইয়েরে আল্লাহর দরবারর মইধ্যে হান্নাহাটি গরের, এলাহি গরকে দরিয়ায়ে গুনাহাম, এলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম, বতা হামকো তেরি রাহ কিস তরফ হ্যায়, তেরি রাহ পর চলা হামকো খুদায়া। বুজুর্গি কি নেহি হামকো জরুরত, গোলাম আপনা বানা হামকো খুদায়া। বুজুর্গি নফস কি খাহিশ হ্যায় আফসুস, তকব্বুর সে বচা হামকো খুদায়া। জিসে চাহে তু দে দুনিয়া কি দৌলত, হামে মস্তে ইবাদত কর খুদায়া। জিসে চাহে তু দে দুনিয়া কি রফাত, হামে মস্তে ইতাআত কর খুদায়া। ন আমেরিকা, ন লন্ডন সে হো উলফত, হামে উশ্শাকে কাবা কর খুদায়া। ন জার্মান সে, ন জাপাঁ সে হো নিসবত, হামে মস্তে মদিনা কর খুদায়া, হামে মস্তে মদিনা কর খুদায়া। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি, হাটহাজারী মাদ্রাসার বানি অলর মইধ্যে একজন, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির খলিফা মৌলানা জমিরুদ্দিন সাব, যিবার নামে পটিয়া মাদ্রাসার নামকরণ গরিগিয়ে দে জমিরিয়া মাদ্রাসা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি মৌলানা জমিরুদ্দিন সাবর আতত আতলাস রাহনর ফরে কি হঅদ্দে? খার রা গুলজার কর্দি হজরতা, খার রা গুলজার কর্দি হজরতা, নূর রা আনোয়ার কর্দি হজরতা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হঅদ্দে, আঁই উগ্গুয়া আছিলাম দে কেঁডা, আঁই আছিলাম দে উগ্গুয়া কেঁডা, আঁই যেত্তে মৌলানা জমিরুদ্দিন সাবল্লা হাত মিলাইলাম, ইবাত্তু যেত্তে সবক লইলাম, ইবার সামনে যেত্তে দুইজন অইয়েরে বই গেলাম মই, আল্লায় আঁরে ওই কেঁডা ইবারে ফুল বাগান বানাই দিয়ে। আঁই আছিলাম দে এক ফুডা, আঁই মৌলানা জমিরুদ্দিনর সিনাত্তুন এমন কিছু দৌলত ফাই, আল্লায় এক ফুডা ইবারে সমুদ্র বানাই দিয়ে, সুবহানাল্লাহ। খার রা গুলজার কর্দি হজরতা, নূর রা আনোয়ার কর্দি হজরতা। এতল্লাই আল্লাহওয়ালা অলর সোহবত। উদ্দেশ্য টার্গেট ইয়ান। ইন ছাড়া হনোদিন সফলতা ফাইতান নয়। হউগ্গা ভাষা ফাইবা। কিছু আজগবি কিচ্ছা কাহানি ফাইবা। কিছু উডন্ত যুবক অলর মেজাজরে ধুলাই গরিয়েরে নিজর উস্তাদর বিরুদ্ধে দাঁড় গরাইত ফারিবা। কিচ্ছু ন অইবো আর। আসল সফলতা জুতার ভিতর। অনে সহন জ্ঞান নয়। যেতুক্কুন মানুষ দামি। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি, জগৎ বিখ্যাত আল্লাহর ওলি, জগৎ বিখ্যাত আলেম, ইবা যাইয়েরে জুতা সিধা গরের গই দে সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির। মানুষ অলে হঅদ্দে, হুজুর, অনে এত বড় আলেম, কাসেম নানুতবিরে হঅদ্দে, অনে এত বড় মুনাজের, অনরা এদিক্কিন ফন্না ফরি, এদুগ্গুন কিতাব ফরিয়েরে, অনরা ওই আজি সঅর হাছে কিয়ল্লাই বারবার যন দে, ইবায় তো ফন্না ফরিগিয়ে দে মাত্র কাফিয়া তক। কাফিয়া ফইজ্জন্ত। এডে গুরর গই। অনরাত্তুন গেলে যা ফরিবো দে আর উগ্গা বড় আলেমরে ডেনা। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই। ও তালেবে এলম ভাইয়ল, হনো জাগাত যদি থানভীর কিতাব ফাইয়্যো দে অয়, নাস্তা ন হাইয়েরে অইলেও লই ফেলাইয়্যো। এই গনিমত আর ফা যাইতো নয়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই হঅদ্দে, ও দুনিয়ার জগতর মানুষ অল, আঁরারে যিন এলম বুঝর, আলেম বুঝর, আঁরাত্তুন এলম হয় দিন নাই। কিছু মালুমাত আছে দে, তাকাদু তাকুয়াদু আছিল, কওয়ালনাত্তুন কওয়ালনার মিক্কা নহল গরি গিয়ে, ইন হদিন অইয়্যে দে মালুমাত, আসল এলম অইয়্যে দে হাজী এমদাদুল্লাহ মুহাজিরে মক্কির জুতা সিধা গরানির মইধ্যে, সুবহানাল্লাহ। خود بخود کامل نشد ملای روم، خود بخود کامل نشد ملای روم، تا غلام شمس تبریز نشد، تا غلام شمس تبریز نشد. হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হঅদ্দে, আঁরা অইলাম দে আলেম বিকিতাবিল্লাহ, আর হাজী এমদাদুল্লাহ অইয়্যে দে আলেম বিল্লাহ। ন বুঝন শব্দ? এ শব্দ বেশি মানিওয়ালা। থানভী হঅদ্দে রহমতুল্লাহ আলাই, হঅদ্দে আঁরা অইলাম দে আলেম বিকিতাবিল্লাহ, অর্থাৎ কিতাব যিবা দিবি চক্করত ফারাইতে গিয়ে। মাই বুঝিয়ে তৈ ধরি, আঁই বুঝিয়ে তৈ ধরি, যত ফলসফি, যত ফুনুনাতর কিতাব আছে, সুল্লাম অইতে ধরি, কাফি অইতে ধরি, শরজামি ইসিম, এব্বেরে কুতবির কুল্লু আবা যা সহ ধরি, কুল্লুহুম বেগ্গিন বুঝাই ফেলাইতে কি। ইন অইয়্যে দে আলেম বিকিতাবিল্লাহ। কিন্তু ইন বুঝাই জানিয়েরে যদি নিজে বুঝিয়্যো দে ইয়ান আই যাগই, এত্তে উগ্গা আলেম বিল্লার হাঁছে যঅন্নান ফরজ অই যাগই। এই মানুষর সবচেয়ে বড় রোগ কি? আঁই গম। এই এদ্দুর আর কিছু ন লাগে। ফতন অইবল্লাই, ধ্বংস অইবল্লাই, আঁই ভালা কিতাব বুঝাই জানি, ইয়ানেই যথেষ্ট। আঁই ভালা ওয়াজ গরি জানি, ইয়ানেই যথেষ্ট। আঁই ভালা ফির, ইয়ানেই যথেষ্ট। আর কিছু লাইগতো ন। এতাল্লা সব সময় আল্লার হাঁছে দোয়া গরিবা, یا الٰہی مجھ کو مجھ سے دور کر، یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ ও আল্লাহ, আঁরে আঁত্তুন দূরে রাখো, আঁরে যেন আঁই ন দেই, আঁরে যদি আঁই দেই ফেলাই দই, ইয়াত্তুন বড় রোগ আর নাই। আঁর নাম ইয়ান আগে কেন দস? আঁই ন যাইয়ুম। প্রধান বক্তা কেন দস? ন যাইয়ুম। আঁরে মেইন টাইমত দিয়া ফরিবো, জোহরত দিলে ন যাইয়ুম। এই রোগ ইন যেত্তে আই যাইবোই। আল্লাহ হদ্দে, অ বন্দা, তুই হন জাতিরে হেদায়ত গরদ্দে, তুই নিজরে নিজে জাহান্নামর অজাল বানদ্দে নয় না? আসল সফলতা অইয়্যে দে এডে। মুরুব্বি অলর জুতা সিধা গরন। এলমত বরকত অইবো, আমলত বরকত অইবো, সিনারে আল্লায় সরা বানাই দিবো। চাইয়ো না, সিনারে সরা বানাই দিবো আল্লায়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই হাজী এমদাদুল্লাহ মুহাজির মক্কির দরবারত যাই কি শিক্কে দে, কি সবক লইয়ে দে, ইবারে আল্লায় এমন এক্কান মকামত ফোঁছাইয়ে দে, ইবার শত ব্যস্ততার ফরেও ইবার সময়ত আল্লায় এন ভাবে বরকত দিয়ে দে, ইবার সবচেয়ে জীবনর বড় কারামত অইয়ে দে, পৃথিবীর এন হনো বিষয় নাই, সাবজেক্ট নাই, এন হনো মৌজু নাই, যিবার মইধ্যে থানভীর কলম ন বাজে। ছোড বড় প্রায় 2000-অর উঅরে কিতাব লেইক্কে, ইবার নাম আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি। ছোড বড় 2000-অর উঅরে কিতাব লেইক্কে। বেশি গরম আছিল, বুদ্ধিমান আছিল, চালাক আছিল। এন আশরাফ আলী থানভীয়ে হইল দে, ইবা লেইক্কে দে কিতাবর আধা লাইন এবারত ফরিত ফারিবি নি? হন সহজ দে? আল্লার কুরআন শুদ্ধ গরি ফরি ন জানর দে কিতাব ফত্তু বড় ন। ফুরা দুনিয়াত ডাক হিসাবে ভরপুর গরি। এমন সিটুয়াল নিয়ম শৃঙ্খলা এত কঠিন মজবুত আছিল যে থানভী রহমতুল্লাহ আলাইহি দরবারত যদি হনিক্যা গেলে এক নিয়াসে তিন প্রশ্নর উত্তর দিয়া ফরিবো। সময়র দাম আছে ইতারার। আঁরা তো ফান হাবা হইলে এত আঁডি আঁডি বাস স্টেশন যাইবো। এক ফিলির সনা উঠা পাইবো হইলে আঁডি আঁডি সারিয়া গিয়ে। ওই ফিলির সনা উড়ল্লাই। 6 টিঁয়া বাঁচিবো দে, ইয়ানল্লাই। আর থানভী রহমতুল্লাহ আলাইহির সময় এন দাম দে। হনিকিয়া যদি হুজুরর হাছে গেইয়ে দে অয়, হুজুরে প্রশ্ন গরিবো দে এক নিয়াসে তিন্নুয়া, জোয়াব দিয়া ফরিবো দে এক নিয়াসে। ফইলা সাতত মুসাফা গরনর সাথে সাথে হইবো দে, "कौन, कहाँ से, किस लिए?" হন, হত্তু আইস্যো, কিয়ল্লাই আইস্যো? এক নিয়াসে হ। হইত ন ফাইল্লে দি বই থাহ, তুঁই ফরে দি আবার আইবা দে। মানুষ বেশি। সাক্ষাতর সময় রেইক্কে দে 15 মিনিট। বিভিন্ন দেশত্তুন গেইয়ে সাক্ষাৎ গরিবল্লাই। সিট অল পরিবর্তন অইয়ে, এক্কা গরি কুয়াশ বেকুয়াশ অইয়ে। বাইর অ, একদিন হাদেম উগ্গুয়ারে বাইর গরি দিয়ে বলে। বেকুয়াশ অইয়ে দে এরি। এই নেল। নেলিয়েরে গেইয়ে। আর জনর হাতে দরজা বাঁধি দিয়ে, আর ঢুকি ন ফারে ফান। ইতে দরজা বাঁধি দিয়ে, ইতে বেরিয়ে দরজাত বই থাকে। এইল্লা যদি এ জমানার হনো ফোয়ারে বাইর গরি দিলে তো হত না, ইয়ান থই দি, এক্কা ফেসবুকত ঢুকি। আর ন, ইতে আস্তে গরি ইন্দি যাইবো। যেমন উস্তাদ, তেমন শাগরিদ। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির খাদেম, দীর্ঘদিন সোহবত ফাই, যেত্তে আতিক্কে নিজর শেখে রাগান্বিত অবস্থাত বাইর গরি দিয়ে, "যাগই, এডে আর ন আইস।" এন হই বাইর গরি দিয়ে, ইবা বাদ দি যাইয়েরে দরজাত বই বইয়েরে কি হর? হদ্দে, "ও শেখ, ইন্দি যেতক্কন দরজা ন খুলিবা, আঁই ইন্দি দরজা ন ছাইরগম, যার রাজত্ব তাল্লাই, उधर दर जब न खुलेगा, इधर दर हम न छोड़ेंगे, उधर दर जब न खुलेगा, इधर दर हम न छोड़ेंगे, हुकूमत अपना अपना है, उधर तेरा इधर मेरा।" ও শেখ, অনে ইন্দি দরজা ন খুলিবান, ভিতরে অনর রাজত্ব চলের, অনে বাঁধি রাইবান, বাইরে আঁর রাজত্ব চলের, আঁই কিন্তু ছারিয়েরে যাইতাম নয়, আঁই অনর জুতার ডাহে বই বইয়েরে সোঁই দিয়ুম। সুবহানাল্লাহ। ইয়ান শিকা ফরেদ্দে আসলত ইয়ান। মুদাওয়ামত, এবাদতর প্রতি এইল্লা এক্কান মুদাওয়ামত, হামিশা সব সময় মজবুত থাহন, এই ইয়ান আইবল্লাই বুলিয়েরে উগ্গুয়া মানুষ লাগেদ্দে এইল্লা। হডে ফাইবা না, হডে ফাইবা? একেবারে শূন্যর কোটাত গিয়ে, শূন্যর কোটাত গিয়ে। যারারে চাইয়েরে মানুষ ইমান আমল ঠিক গরিবো, এইল্লা মানুষ উন এহন এব্বে শূন্যর কোটাত। তারফরেও যেহেতু আল্লাহর ওয়াদা আছে, من النبيين والصديقين والشهداء والصالحين, সালেহিন অলর উগ্গুয়া দল হামাহাই কিয়ামত ফইজ্জন্ত আল্লায় বাকি রাইবো, যাতে গরি মানুষ অলরে আল্লায় দুনিয়াত কিয়ল্লাই ফাটাইয়ে দে জিনিস ইয়ান দিক নির্দেশনা দি সিরাতে মুস্তাকিমর উঅরে অটল রাইবল্লাই, ইয়ানর সিলসিলা বাকি রাহিবল্লাই আল্লায় তো সব সময় এইল্লা এক দল রাইবো। আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো, হয়তো মরিয়র ফরে বাজারে তাই তাজা মাছ তুয়াদ্দে না, মরিয়র ফরে বাজারে তাই তাজা মাছ তুয়াদ্দে না। তুঁই যে জমানাত আইস্যো, এ জমানাত যিবা আছে ইবা তোঁয়াত্তুন মনে গরা ফরিবো দে, ইবা আল্লামা হাবিবুল্লাহ কুরাইশি, ইবা মনে গরা ফরিবো দে মুফতি ফয়জুল্লাহ, তোঁয়াত্তুন মনে গরা ফরিবো দে ইবা শাহ আব্দুল আজিজ রহমতুল্লাহ আলাই, তোঁয়াত্তুন মনে গরা ফরিবো দে ইবা আব্দুল কাইয়ুম সাব রহমতুল্লাহ আলাই, তোঁয়াত্তুন মনে গরা ফরিবো দে ইবা মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, তোঁয়াত্তুন মনে গরা ফরিবো দে ইবা সুফি আজিজুর রহমান সাব রহমতুল্লাহ আলাই, তোঁয়াত্তুন মনে গরা ফরিবো দে ইবা আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাই, মনে গরা ফরিবো দে ইবা হামেদ সাব রহমতুল্লাহ আলাই, মনে গরা ফরিবো দে ইবা আব্দুল ওয়াহেদ সাব রহমতুল্লাহ আলাই, তোঁয়াত্তুন মনে গরা ফরিবো দে ইবা নানুপুরর মৌলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাই, ইবা বাবুনগরর হারুন বাবুনগরী রহমতুল্লাহ আলাই, ইবা জিরির মৌলানা আহমদ হাসান রহমতুল্লাহ আলাই, ইবা মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই, ইবা অইয়্যে দে পটিয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাই, হাজি ইউনুস সাব রহমতুল্লাহ আলাই, ইমাম আহমদ রহমতুল্লাহ আলাই, ইসহাক গাজী রহমতুল্লাহ আলাই, আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাই, শাহ ইসহাক সদর রহমতুল্লাহ আলাই, নুরুল ইসলাম কদিম রহমতুল্লাহ আলাই। এই জমানাত আইয়েরে ইতারারে হনো ফাইতা নয়, এহন আছে দে উনরে ইতারার নান কদর গরো, অদে অদে লাভবান অইত ফারিবা নঅ, উপকৃত অইত ফারিবা। আর হডে ফাইবা নঅ। এতাল্লাই ইসলাহি মজলিস, ইসলাহি মাহফিল, ইনর টার্গেট এবং উদ্দেশ্য অইয়্যে দে, ও বাপ, আঁই অনরারে ইসলাহ গইত্তে আইস্যি দে, আঁই নিজে ইসলাহ অইতে আইস্যি দে। আঁরার ভিতর হাজারো রোগ, হাজারো রোগ আঁরার ভিতর। ইন ঠিক অইবল্লাই, শুদ্ধ অইবল্লাই, মাঝে মাঝে এইল্লা কিছু আল্লাহওয়ালার মজলিসত আওয়া ফরে। গরুর গুস্ত বাজারত্তু কিনি আনি, ইনরে যদি মরিচ মশলাত ন হসাইলে, এনে এদ্দুরত যদি ডেকচিত তুলি দিলে, হাইবার সতি গুস্তর ঘেরান ইবা থাই যাইবো। মজা ন অইবো। মজা অইবল্লা কেন গরিবো? ইনরে আগদি মরিচ মশলাত হসা ফরিবো। ইয়াজদুর মধ্যে লইয়েরে দওরায়ে হাদিস ফইজ্জন্ত ফন্না ফইল্লে। সমস্ত কিতাব বেগ্গুন তকরার গরাইলে, হ্যাঁ? মুনাজের বনিলে, বক্তা বনিলে, মুহাদ্দিস বনিলে, মুফতি বনিলে, নাজেমে তালিমাত বনিলে, বিশ্ববরেণ্য মুহতামিম সাব বনিলে, বেগ্গিন অইয়্যে দে গরুর গুস্ত। ইনরে আগদ্দে এক জাগাত লই যাইয়েরে ফিসি ফেলো গই। হন উগ্গা আল্লাহওয়ালার হাঁছে যাই, ইন বেগ্গিন সুপর্দ গরি দঅ গই। বেগ্গিন বুলি যঅ গই। আঁই কিছু ন। তই এবার তোঁয়ার নেজামত তালিমাতর যিয়ান দায়িত্ব আছে, ইয়ান দিয়েরে মুখলেস উলামায়ে কেরাম বাইর অইবো। তোঁয়ার দারুত তলাবার নেজামত দিয়েরে মুখলেস আল্লাহওয়ালা তরবিয়ত ইয়াফতা আলেম বাইর অইবো। তোঁয়ার এহতেমামির জিম্মাদারি ইয়ান দিয়েরে হাজার হাজার উলামায়ে কেরাম বাইর অইবো। তোঁয়ার ওয়াজর মাধ্যমে হাজার হাজার মানুষর মুখত দাড়ি আইবো। তোঁয়ার নসিহতর মাধ্যমে হাজার হাজার বেনমাজি নমাজ ধরিবো। হঁত্তে? আগে নিজরে যদি এরে এভাবে তৈরি গরি লইতে গেলে। তই এহন আঁরা যিন গরির, ইন অইয়্যে আঁধাইয়া চেরাক ধরিয়ে ফান। আঁই আর জনরে দেহাইর, নিজে আঁধা। এইল্লা মিক্কা। তারফরও, হয়তো আগর ইনও বুদে, বলা বুদে। ইনও যদি ন থাহে দে অয়, বলা মুসিবত আরো ডবল আইয়েরে ধরিবো। এতাল্লাই প্রত্যেক জনে নিজর এসলাহ, আঁই আইস্যি দে আঁর এসলার লাই, অনে আইস্যন দে অনর এসলার লাই। এডে হনে আঁই অনরে হেদায়েত গরি জন্নতত ফোঁছাই দিয়ুম না ন। মুফতি মুশতাকুন নবী সাব হুজুরে অনেক হষ্ট গরি শত ব্যস্ততার ফরও ফতি মাসে মাসে ইবার 3 বছর আগে ফান্নে মানুষ। তারফরে ইবা এক্কান সিটুয়াল গরিয়েরে, সময় দিয়েরে, আল্লামা আহমদ শফি সাব রহমতুল্লাহি আলাইহির আতত আত রাইক্কে দেই, হুজুরত্তুন কিছু ফুয়ুজাত তেঁই ফাইয়্যে দে ইয়ানর শুকর আদায় গরি, হাটহাজারী এলাকার মধ্যে মাসে একদিন আইয়ের, ইয়ানরে গনিমত বুলি মনে গর। ইয়ানরে মূল্য দঅ। একে অফররে ডাহাডাহি গরি, এলান ফসার ফসার গরি, ফতি মাসর মইধ্যে আইয়্যো। এক এক এসলাহি মজলিসত্তুন এক্কান এক্কান জিনিস আমল গরো। এক্কান এক্কান জিনিস। হঁত্তে যদি যে যঅর গই দে অইলে, এডে যদি চিরস্থায়ী থাহন্না হনিক্কা তাইলে ওয়াজ বই নিবার লাগে। ইবা যে গইত্তে ফারিবো, অসুবিধা নাই। যদি হঅ দে না, এডে তো চিরস্থায়ী কে থাই ন ফারিবো। চিরস্থায়ী যদি ন থাহো দে অয়, যা গই যেত্তে ফরিবো, কিছু ছাড়া হইল্লা যাইবো। হন উগ্গা মানুষ যদি বিদেশ যায়, ইতার তো নিয়ত আছে দে ইতা আবার এডে আই যাইবো আসল ঘরত বাংলাদেশত। ইতা এডে টিঁয়া হামাই দে, এডে ঘর বাঁধে নে নাকি এডে ফাটাই দে? এডে থাইবার ইচ্ছা অইলে ইতে টিঁয়া এডে হাজত লাগাইবো। কিন্তু ইতার তো ইচ্ছা আছে দে, একিন দে, ইতে এডে ন থাইবো, এত্তুন হডে আইবো? দেশত আইবো, এতাল্লাই ইতে ফইলা সাদত হইবো দেখি। হ্যাঁ, টেলিফোন গরিয়েরে মাস্টর আহসানুল্লাহ স্যারে হদ্দে, ওয়া, ইন্দি পৌরসভাত গরি আল্লাহ এক্কান জাগা চঅ, এক্কান মার্কেট চঅ, এক্কান বাসা চঅ। কিয়ল্লাই? হদ্দে বেগ্গিন কিন্নিম দে। হয় তুঁই এডে গেইয়ো গই ফাল্লা, হদ্দে না, না, আইস্যি দে আবার এডে ন যাইর গই নে। যারা বুদ্ধিমান, ইতারা মূল জাগা, আসল জাগা যিয়ানত যাইবো, যা সঞ্চয় গরে, উপার্জন গরে, ইন ওই যাইতে জাগা ইয়ানর মইধ্যে আগে বারে ফোঁছাই দে। ইয়ত দুনিয়াত যারা বুদ্ধিমান, ইতারার আসল জাগা অইয়্যে দে হবর, এডে থাইতে হবরত যাইবার আগে ওই টিঁয়া হামাইয়্যে দুন যেন দেশত ফাটায়, ইবাত্তুন আমল গরি গরি হবরত ফাটা ফরিবো। আর নইলে এডে যাইয়েরে ধরা হাই যাইবো। আল্লাহ ইয়ান হঅর, উগ্গা জবাবদিহিতার ভয় আঁত্তুন ন থাইলে, দুনিয়াত যেদিন ওয়াজ, দোয়া, নসিহত, ডাহাত্তুন, ডাহত্তুন, আন্তর্জাতিক, আঞ্চলিক, ইক্কাত্তুন, ইক্কাত্তুন, বলিষ্ঠ কণ্ঠস্বর, কুরগা দইন্দির গেফান, হেইত, হইত, আওয়াজে, মানি যত কিছু গরিবা গর। ইনর দ্বারা হাজ অইতো ন। হনো কিছু অইতো ন। উগ্গা নম্বর অইবো। কেন ইয়ে হয় বেশি বাঘর গর্জন দিয়ে। এদ্দুর অইয়্যে। আসল জিনিস অইয়্যে দে আল্লায় যুগে যুগে নবী রসুল অলরে ফাটাইয়্যে দে। এই যে আঁরার শরীলর ভিতরে এক্কান রাজধানী আছে দে কলব, মানুষর অন্তর, এডে যিন রোগ আছে, রোগ ইন অইয়্যে দে বেগ্গুনত্তু সেইম, বেগ্গুনত্তু রোগ এক ডইল্যা, হিংসা বেগ্গুনত্তু, হাসদ এক ডইল্যা, অহংকারী এক ডইল্যা, আঁই গম উজুব এক ডইল্যা। আরেকজনরে ছোড গরানি এক ডইল্যা। এই রোগ ইনত্তুন কলবরে আস্তে আস্তে সাফ গর। দেইবান অনে, কেনগরি এবাদত, আল্লার সন্তুষ্টির লাই কেনগরি এবাদত গরা ফরে দে। ইন তহন অনে মজা বুঝিবান। ইয়ার আগ ফইয্যন্ত ইন মজা বুঝত আইস্তো ন। এনে মাইনষে হঅর, ওডা এক্কা গরি ন গেইলে কেন অইবো, এক্কা যাই। হ্যাঁ, হই যার। মসজিদত আইয়ের দে, ইন হনো মতে ফুয়াছা ওষুধ ন আনিবো হইয়ে দে, এইল্লা আইয়ের দে। নইলে ইয়ো ন আইতো। এতল্লাই যাবতীয় আল্লার এবাদত, হুকুম আহকাম, ইনর মজা বুঝত আইবল্লাই, ইন আঁত্তুন গইত্তে আগ্রহ লাগিবল্লাই, উৎসাহিত অইবল্লাই, ইনরে আন্তরিকতার সহিত গরিবল্লাই। এনে হনো মতে আদায় গরন ইবা এক জিনিস, আন্তরিকতা লইয়েরে আদায় গরন ইবা আরেক জিনিস। এই আন্তরিকতা আইবো দে হঁত্তে? আল্লাহওয়ালা অলর মজলিসর মইধ্যে বইলে। আল্লাহওয়ালা অলর মজলিসত বইলে। এই প্রতি মাসর এই ইসলাহি মজলিস ইবারে বেগ্গুনে গুরুত্ব দিবান, মূল্যায়ন গরিবান। সময় ন থাহে হনিক্কাত্তুন, সময় বাইর গরা ফরে দে। বাইর গরিয়েরে আইবান, নিয়ত গরিবান দে, ও আল্লাহ, আঁর ভিতর বউত দোষ আছে, বউত রোগ আছে। আঁই উগ্গুয়া মাথা অইতে ঠেং ফইয্যন্ত পরিপূর্ণ রুগী। আঁর ভিতরর রুগগিন আল্লাহওয়ালা অলর বৈঠকর বরকতর মাধ্যমে আঁর রুগগিন অনে দূর গরি দে। এই নিয়তে এডে আইয়েরে বইয়ো। দেইবান ইনশাআল্লাহুল আজিজ। নামাজ দুই রাকাত ফইল্লে ইনর মজা বুঝিত ফারিবান। এক পৃষ্ঠা কোরআন শরীফ ফইল্লে এডে আল্লার নুরানিয়তর ঝলক অনে চোগে দেইবান। একবার সুবহানাল্লাহ হইলে নিজে ঠার ফাইবান। অনে আল্লারে পবিত্র হইয়ে নিজে পবিত্র অইতে লাইগ্যোন দে নিজে বুঝিবান। একবার আল্লাহু আকবার হইলে, ডাক মাইল্লে, অনে আল্লার বড়ত্বর ঘোষণা দি নিজে বড় অইবান দে ইয়ান আল্লায় অনরে দেহাই। ইয়ার আগ ফইয্যন্ত ইন শুধুমাত্র উগ্গুয়া শব্দ অইবো দে। সুবহানাল্লাহ ইবা উগ্গুয়া শব্দ, আল্লাহু আকবার ইবা উগ্গুয়া শব্দ। আল্লার বড়ত্বরগান যদি দিলত রাইয়েরে আল্লাহু আকবার হইয়ে দে অয়, ও বন্দা, জমিনত বই আল্লাহু আকবার, আঁই আল্লাহ বড় দে ইয়ান হ। তুই বড় হইলে আঁই বড় অইয়ুম, আর নইলে ছোড অই যাইয়ুম ইয়ান ন। বরং তুই জমিনত বই যত বেশি আঁরে বড় হবি, আঁই আল্লাহ দুনিয়া আখেরাতত তরে বড় বানাই দিম। আঁরে যত পবিত্র হবি, তুই পবিত্র সুবহানাল্লাহ ন হইলে আঁই অপবিত্র অই যাইয়ুম দে নয়। শাহ আবরারুল হক হারদুবী রহমতুল্লাহ আলাই, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইর আজাল্ল খলিফা আবরারুল হক হারদুবী, তেঁই এক জাগাত লেহের দে, আল্লায় যে বন্দারে হইয়ে, "ওয়াসাব্বিহুহু বুকরাতাও ওয়া আসীলা", তোঁয়ারা সকাল বিকাল সুবহানাল্লাহ ফরো, আল্লার পবিত্রতা বর্ণনা গরো, ইয়ান কিয়ল্লা হইয়ে দে? আঁরা পবিত্রতা বর্ণনা গইল্লে আল্লাহ পবিত্র থাইবো, আর নইলে অপবিত্র অই যাইবো, নাউজুবিল্লাহ, নে? হ্যাঁ? তো আঁরাত্তু কি আল্লার পবিত্রতা হওয়া ফরে? হারদুবী হজরতে লেহের দে, হদ্দে আসলর মইধ্যে এডে চঅ আল্লাহ কেন দয়ালু। বন্দারে শিখাই দের দে, ও বন্দা, তুঁই জমিনত বইয়েরে সুবহানাল্লাহ হঅ। সুবহানাল্লাহর মানি অইয়ে দে আল্লাহ পবিত্র। তুঁই হইবা দে আঁই পবিত্র, আঁই আল্লাহ তোঁয়ারে সমস্ত গুনাত্তুন পবিত্র বানাই দিম। লাভ দে আঁর। এইল্লা নমাজ ফরিবল্লা আইস্যো, ফইলা সাতত হদ্দে সুবহানাকাল্লাহুম্মা। রুকুত গেইয়ো, এডেও হদ্দে সুবহানা রব্বিয়াল আজিম। সিজদাত গেইয়ো, এডেও হদ্দে সুবহানা রব্বিয়াল আলা। সমস্ত জাগাত মইধ্যে সুবহানা, সুবহানা। সুবহানা মানি কি? ইবা মসদর নে, ইসমে মসদর নে, আলামে মসদর, ইন নয়। সুবহান শব্দর মানি অইয়ে দে পবিত্র। সুবহানাল্লাহ মানি অইয়ে দে আল্লাহ পবিত্র। আল্লারে তুঁই যত পবিত্র হইবা, আল্লাহ হদ্দে, ও বন্দা, আঁই পবিত্র অইয়ুম দে নয়, তুঁই যত বেশি জমিনত আমি আল্লার পবিত্রতার ঘোষণা দিবা, আমি আল্লায় তোঁয়ারে সমস্ত গুনাত্তুন পবিত্র গরি দিয়ুম। সুবহানাল্লাহ। আলহামদুলিল্লাহ, ইবা অইয়ে দে আল্লার প্রশংসা গরিলাম দে অনে। সমস্ত প্রশংসা আল্লার। ও বন্দা, আঁর প্রশংসা গইল্লে আঁই প্রশংসিত অইয়ুম, আর নইলে প্রশংসিত ন অইয়ুম। এইল্লা নয়, তুঁই জমিনত বইয়েরে আলহামদুলিল্লাহর ডাক মারো, আমি আল্লায় তোঁয়ারে দুনিয়া আখেরাতত প্রশংসিত বানাই দিয়ুম। সুবহানাল্লাহ। ই বেগ্গিন আল্লাহ। ইন বুঝত ন আইয়ের তো আঁত্তু। এই টিঁয়া 30 টিঁয়া ইয়ান বুইজ্জি দে। হল্লা হাডা বিশা লইয়েরে যারগই দে নে, লাভ বুঝত আইস্যে দে, টিঁয়া 30 টিঁয়া। আর এ ঘরর দুয়ারত্তুন মসজিদ ফইয্যন্ত আই ন ফারির দে। হারন কি? ওই লাভ যিয়ান আছে ইয়ান বুঝত ন আইয়ে। লাভ বুঝত আইবো দে হঁত্তে? লাভ বুঝিয়েরে আমল গরেদ্দে ইতারার ফোঁয়ারে বইলে। ইতারার ফোঁয়ারে বইলে। আল্লাহ হদ্দে, আঁই যুগে যুগে যত মানুষ দুনিয়াত ফাটাইয়্যি, বেগ্গুনরে এনে এরি দিয়া গরুর নান, যেন মনে হেন গরি ফাইল্লে ন। কিছু ফর্মুলা, নিয়ম নীতি মানিয়েরে চলা ফরিবো। গরুয়ে না হালাল হারাম পার্থক্য ন গরে। মানুষত্তু পার্থক্য গরা ফরিবো ন ফরিবো? ন মাতর, ফরিবো না? উগ্গুয়া সইয়র দিক, সইয়র আগা রাস্তার মইধ্যে যদি এরে বাদ দি নেলি যাগই, উগ্গুয়া গরু ইন্দি যাইবার সতি, আটহাজারীর মুফতি সাহেব হুজুরত্তু ফুছার লইবো না, শেখ আহমদ সাহেব হুজুরত্তু, ওবা আটহাজারীর শেখুল হাদিস সাহেব হুজুর, আঁই সইয়র আগা ইবা হন না, আল্লাহ হালাল অইবো না, এ গরু ফুছার লইবো না? কি দে? গরু দে, কি দে? ইবা গরু, ইবাত্তু হালাল হারাম আছে না? তুই আঁই হইল্লে, আঁই গরুত্তুন অদ্ধর্ম ন অইলে, গরু মতো সইয়র দিক খাদ্দে, সইয়র আগা। আঁই সিবি ধরিয়েরে, মাইয়াফোয়ার বরত্তুন আইটেম সহ ধরি দিয়েরে, বইরা থাইদ্দে। একই। হানা অইলে অইয়্যে, ফতুয়া ন দিয়ো। ইন হারাম বুলি গলাত বাইজ্জে না ও। তোঁয়ারা ন হাইলে ন হঅ। হালাল হারামর পার্থক্য আঁত্তু গরানি ন অইয়্যের। টিঁয়া অইলে অইয়্যে, সুদ উগ্গুয়া, ঘুষ উগ্গুয়া, ইন ন লার। ভাত অইলে অইয়্যে, হালাল হারাম ইন কিত্তু লাগের? এই যে গরু ছঅলর মন মানসিকতা আঁর ভিতরে আইগিয়ই, ইন কিভাবে দূর অইবো? ইন দূর গরিবল্লাই আল্লাহওয়ালা অলর বৈঠকত যা ফরের, ইন দূর গরিবল্লাই এসলাহি মজলিসত আ ফরের, আহলুল্লাহ অলর সোহবতত আইয়েরে নিজরে সমস্ত আত্মগৌরব যা আছে, সমস্ত আমিত্ব বেগ্গিনরে মিটাই দিয়েরে এবার আল্লাহর হাঁছে দোয়া গরো, ও আল্লাহ, আঁই এতদিন নিজরে অনেক বড় বুঝছিলাম, প্রফেসর বুঝছিলাম, ইঞ্জিনিয়ার বুঝছিলাম, বড় জ্ঞানী মনে গরি গেলাম। আঁই অমুক আল্লাহর বন্দা, ও আল্লাহ, অনর ওই বন্দার হাতত হাত রাহি বুঝিত ফাইল্লাম দে, আঁর শুরু অইয়্যে দে এক ফুডা নাফাক ফানি, শেষ অইয়্যে দে উগ্গুয়া মাটির গর্ত। ও আল্লাহ, এই দুইয়ান জিনিস ছাড়া আঁত্তুন আর হনো সম্বল নাই। আঁর শুরু অইয়্যে দে এক ফুডা ফানি, এমন ফানি, যেই ফানি শরীরত্তুন বাইর অইলে মানুষত্তুন গোসল ফরজ অই যাগই, আর শেষ অইয়্যে দে উগ্গুয়া কবরর গর্ত। এই দুইয়ান ছাড়া আঁই আর কিছু ন দেইর। নিজরে যেত্তে এভাবে মিশাই ফেলাইবা, নিজরে যেত্তে এভাবে বিলীন গরি দিবা। ও বন্দা, একবার সুবহানাল্লাহ হইলে মজা বুঝত আইবো, একবার আলহামদুলিল্লাহ হইলে মজা বুঝত আইবো। সিজদা যেত্তে এডে আইয়েরে দিবা, মনে গরদ্দে মসজিদে বেলালর টাইলসর মইধ্যে সিজদা দর। আল্লাহ হদ্দে, না, না, ও বন্দা, টাইলসত দদ্দে নয়, তুই যেত্তে নাকি আগ্রহ লই, আন্তরিকতা, মোহাব্বত লই, আল্লাহু আকবর হইয়েরে সিজদা দিয়ো, দেহেদ্দে টাইলসত দিয়ে ফান, কিন্তু আমি আল্লায় কুদরতি কদম আনি তোঁয়ার কফালর নিচে বিছাই দিয়ুম। ইন এনে লাগেদ্দে। সারা দুনিয়ায় হদ্দে ইবায় টাইলসত সইদা দিয়ে। আল্লাহ হদ্দে, না, না, আঁর বন্দায় টাইলসত সিজদা ন দে, আঁর বন্দায় সিজদা দিয়ে দে আমার কুদরতি কদমত। সারা দুনিয়ায় হদ্দে ইবায় আল্লাহর হাঁছে মুনাজাত গরের, মসইদত বইয়েরে। আল্লাহ হদ্দে, নয়, নয়, তোঁয়ারা দেহদ্দে ইবা মসইদত বই থাইক্যে, আমি আল্লাহ হইদ্দে, আঁর বন্দা ইবা আঁর এমন হাঁছে আইগিয়ই দে, ইবা আঁর ঢাহদি বইয়েরে আঁত্তুন খুঁজেদ্দে, আঁই ইবায় যা খুঁজের বেগ্গিন দিবাল্লা প্রস্তুত আছি। আল্লাহ হদ্দে, ও বন্দা, আগদি নিজর ভিতর এক্কান আন্তরিকতা, মায়া, মোহাব্বত সৃষ্টি গর। তত্তুন মারে ন দেইলে ফেট ফুরে, বাফরে ন দেইলে ফেট ফুরে, দীর্ঘদিন ফোয়া ন দেইলে ফেট ফুরে, মায় তরে ন বানাই, বাফে তরে ন বানাই, ফোয়ায় তরে ন বানাই। ও বন্দা, আঁল্লা কেন এক্কা গরি হনোদিন ফেট ন ফুরিল? আঁই তরে নিজ কুদরতর হাতে বানাইয়্যি দে নয় নে, ডেইলি 24,000 নিঃশ্বাস সরবরাহ গরিদ্দে নয় নে, রাতিয়া ঘুম যাইবার সতি পাহারাদারি গরি, নাকদি হানদি হষ্টদায়ক হনো জিনিস যেন ঢুকিত ন ফারে, আমি আল্লাহ পাহারাদারি গরিদ্দে নয় নে। আল্লাহ ডাক মারেদ্দে, ও বন্দা, সারা রাইত নাফরমানি গইল্যা, يا أيها الإنسان ما غرك بربك الكريم। ও যুবক, হন জিনিস্সানে তোঁয়ারে ঠেলিয়েরে লই যারগই দে, একামত দেদ্দে নয় নে ভাই, নামাজ চলেদ্দে নয় নে, হন জিনিস্সানে রাস্তাদ্দি আঁডাইয়েরে তোঁয়ারে লই যার গই দে, কিয়ে ফাগল বানাই ফেলাইয়ে দে, এমন উগ্গুয়া দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে ধোঁকা দি ফেলাইয়ে দে? আল্লাহ হদ্দে, বন্দা, সারা রাইত্যা নাফরমানি গইল্লি, সারা রাইত্যা মোবাইলর মইধ্যে অশ্লীলতা বেগ্গিন চালি, রাতিয়া যেত্তে ঘুম যাইবল্লা গেইয়স, আঁই যদি উগ্গুয়া ফোকা মাকড় যদি এরে, উগ্গুয়া হষ্টদায়ক ফোকা যদি নাকদ্দি ঢুকাই দি, হানদি ঢুকাই দি, তোর শান্তি হয়দিন বেগ্গিন যাইবো অই দে নয় নে? কিন্তু আমি আল্লাহ পাক পরওয়ারদেগারে আলম ফেরেশতা অলরে ডাক মারির, ও আমার ফেরেশতা, খবরদার, আঁর বন্দা সারা রাইত নাফরমানি গইল্লো, খবরদার, ইবা আঁর বন্দা, ইবা আঁর সুয়াইগ্যা নবীর উম্মত, খবরদার, ইবার ডিউটি তোঁয়ারা মিস ন গরিবা, রাতিয়া ইবারে পাহারাদারি গরো, হনো মুশা যেন নাকদি ন ঢুকে, হানদি ন ঢুকে, গালদি ন ঢুকে। আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গইল্লি, আঁই তোরে ফেরেশতা দিয়েরে পাহারাদারি গইল্লাম। আল্লাহ হদ্দে, বন্দা, সারা রাইত তুই গান বাজানা চালি, আঁই চাইলে উগ্গুয়া নিয়াস আটকাইয়েরে তোরে দুনিয়াত্তুন লই যাই গইত ফাইত্তাম। কিন্তু না, ফেরেশতা অল আইয়েরে আঁরে হদ্দে, ও আল্লাহ, অনর বন্দা ইবা হাটহাজারী এলাকার অমুক জাগাত মইধ্যে নাফরমানি গরি গিয়ে, গুনাহ লেহি ফেলাই। আল্লায় বলে হইবো দে, না, না, ইত্তেন ন লেহিস। আঁর বন্দা ইবা হয়তো শয়তানি ওয়াসওয়াসা, ধোঁকাত ফরিয়েরে গরি গিয়ে দে, ইত্তেন ন লেইক্কো। কিয়া? সামনে এশার নামাজর ফরে ইবায় তওবা গরি ফেলাইলে আবার লেইক্কো দিম, বুঝাই দিয়া ন ফরের নে? আল্লায় বলে ফেরেশতা অলরে হয় দে, ইত্তেন ন লেইক্কো। ইন আবার বুঝাই দিয়া ন ফরের নে? এশারত্তুন মইধ্যে বন্দা ইবা ন আইয়ে, ফেরেশতা অলে বলে আবার ডাক মারে, পরওয়ারদেগারে আলম, এশারত্তু যার গই দে তো ইবা খেলাত্তু ন উডের, ইবা মোবাইল ন ছাড়ের, ছক্কা খেলা ন এরের, ইবা ন আইয়ে তো। আল্লাহ হদ্দে, আরো অপেক্ষা গরো, আরো অপেক্ষা গরো, অইত্তারে ফজরত্তু আইবো, নইলে জোহরত্তু আইবো। বন্দারে মুহাব্বত গরে, তার চাইয়ে কোটি গুণ বেশি। তে আঁরার এবাদত তোয়াদ্দে না আল্লাহ, আঁরাত্তুন এক্কা গরি এইল্লা মহব্বত ইয়ান লাগিবো। আল্লাহর লগে এক্কারে ফুরানি লাগিবো, মহব্বত ইয়ান লাগিবো। ইয়ান কেনগরি আইবো দে? ইন আইয়ে দে সিনাত্তুন, সিনাত। কিতাবত ন, কিতাবত্তুন আইয়ে দে এলম। হন আমিন। আল্লাহর হাঁছে দোয়া গরো, ও আল্লাহ, আঁত্তুন মাল্লাই যেন ফেট ফুরে, বাফল্লাই যেন ফেট ফুরে, নিজর সন্তানল্লাই যেভাবে এক্কান আন্তরিকতা, মায়া মমতা আছে, আল্লাহ, অনল্লাইও এইল্লা এক্কান মহব্বত, অনল্লাইও এইল্লা এক্কান আন্তরিকতা, অনর মহব্বতর কিছু অংশ জাগাও বাঁচে, মানুষও বাঁচে। ইন যদি ফাইদা অয়, হডে রবার বাগানর ভিতর মৌলানা সিদ্দিক আহমদ সাব রহমতুল্লাহি আলাই, নারুফুরি হুজুরর সিনাত্তুন ইবায় এলম ইনর ভাগ ফাই ফেলাইয়ে, মহব্বতর ভাগ। ইন যদি ফাইদা অয়, হাটহাজারীর মৌলানা জমিরুদ্দিন সাব, রশিদ আহমদ গঙ্গুহির সিনাত্তুন, ইবার সিনাত সুলতান আহমদ নানুপুরীর হাঁছে ট্রান্সফার অইয়ে, হারুন বাবুনগরীর হাঁছে ট্রান্সফার অইয়ে। ইন কিতাবত্তুন ফাইদা নয়, কিতাবওয়ালাত্তুন ফাইদা। ইন কিতাব দিয়েরে ফাইদা নয়, ইন আল্লাহওয়ালার সোহবতত যাইয়েরে এক সিনাত্তুন আরেক সিনার মইধ্যে ট্রান্সফার অয় দে। ایک سینہ بہ سینہ ہے، ایک خانہ بہ خانہ ہے۔ ঘরত যেভাবে এক্কানত আগুন ধইল্লে আগুন ইয়ান ঝাপ মারি আরেক ঘরর মইধ্যে লাগি যাগই, ইয়ো যদি এই আল্লাহর এশক মহব্বতর আগুন হনো আল্লাহওয়ালার সিনার মইধ্যে যদি এরে অন্তরত যদি এক্কা গরি আগুন জ্বইল্লে দে অয়, ইবার জ্বলানিয়ে সারা দুনিয়ার মইধ্যে এশক মারফতর আগুন জ্বলে। ইন অইলদে জিনিস সিস্টেম অইয়ে দে এইল্লা। এই ছাড়া নিজর আত্মশুদ্ধি ইসলাহর লাই দ্বিতীয় আর হনো ফথ নাই। আর কি বেগ্গিন লৌকিকতা। এখলাস হডে অইবো? কুরআন শরীফত, আচ্ছা, এখলাস মানে কি? এখলাসুর রহমান? না। কুরআন শরীফত যত সূরা আছে, সমস্ত সূরাত, সূরার নামল্লাই উদ্দু সূরার ভিতর হনো উগ্গা শব্দ আছে? বকরা, أن تذبحوا بقرة، آل عمران، وآل عمران على العالمين، নিসা, واتقوا الله الذي تساءلون به والأرحام। خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. مائدة، أنزل علينا مائدة من السماء. أنعام، وقالوا هذه أنعام. أعراف، ونادى أصحاب الأعراف رجالا. সমস্ত সুরার মইধ্যে সুরার নাম যিবা করন গরিগিয়ে শব্দ ইবা এডে আছে, কিন্তু সুরায়ে এখলাস ইবা ফরো চাই, قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. এখলাস আছে নে? শব্দ আছে নি বে? আঁত্তুন এখলাস আছে? আঁই নাম ন দেদি, ন দেদি না নে? এই, আঁর নাম ইয়ান আগদি ন দেদি, আঁই ওয়াজ গইত্তে ন দেদি না নে? তো আঁই এখলাসর ওয়াজ গইত্তে। যা কিছু আছে বর্তমান, অধিকাংশ অইয়্যে দে লৌকিকতা। আল্লার রেজামন্দি, আল্লার সন্তুষ্টি মানুষ বাদ দি, বন্দার সন্তুষ্টির পিছে লাগি। ইবা অইয়্যে দে সবচেয়ে বড় রোগ, সবচেয়ে বড় রোগ। এই রোগত্তুন বাঁচিবার একমাত্র ওষুধ অইয়্যে দে, যারা আছে, যে টাইমত যুন আছে, উনর সোহবতত, উনর বৈঠকত, উনর মজলিসত যাইয়েরে, নিজরে নিজে চোখ হাডিয়েরে, নিজরে নিজে কিছু সবক প্রশ্ন গরো। প্রশ্ন উনর উত্তর তুয়ন অনে, দেইবান অনে, এক প্রশ্নর উত্তর তুয়াইতে তুয়াইতে অনত্তুন কবরর ফারত ফইয্যন্ত ফোঁছিবেন। শুধু উগ্গা প্রশ্নর উত্তর তুয়ো। এই আল্লার বান্দা, আল্লার হাঁছে কি জোয়াব দিবি? এই প্রশ্ন ইবা নিজরে গরো। দেইবান অনে, রাতি অনরে ঘুম যাইতে ন দিবো উত্তর তুয়াইবাল্লাই। মানুষর হক দেইলে, বন্দার হক দেইলে বিষাক্ত সাপ দেইক্কন ফান লাইবো। ভাইয়র হক দেইলে বইনর হক ইন তাড়াতাড়ি দি ফেলানি আইবো। শুধু উগ্গা প্রশ্নর উত্তর, ইবা অইয়্যে দে, ও বন্দা, আল্লার হাঁছে কি জোয়াব দিবা? এই জবাবদিহিতার ভয়, ইয়ান যেতদিন ফইয্যন্ত আঁর ভিতর ন আইবো, অনর ভিতর ন আইবো, সমস্ত উম্মতে মুসলিমার ভিতর এই ভয় ইয়ান ন আইবো, দুনিয়াত হনো কিছু গরিয়েরে অনে শান্তি ফাইতান নয়, দিন অইতো নয়, দুনিয়া অইতো নয়, সব কিছুর মূল টার্গেট অইয়্যে দে। আল্লাহ হদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. ও বন্দা, টার্গেটবিহীন, উদ্দেশ্য ছাড়া অনর্থক খেলাধুলা হাইবাল্লাই তোঁয়ারে আঁই বানাইয়্যি দে নয়। তোঁয়ার বানানির ফিছনে আমি আল্লার মহৎ এক উদ্যোগ আছে, টার্গেট আছে। ইয়ান অইয়্যে দে, ও বন্দা, দুনিয়ার মইধ্যে তাহিয়েরে আমি আল্লার রেজামন্দি সন্তুষ্টি, আঁই আল্লারে রাজি গরি দুনিয়াত্তুন আইত ফারন চঅ। মিত্যুর বিছানত যেঁত্তে আইবা, আমার ফেরেশতা অল যাইয়েরে তোঁয়ারে ডাক মারিবো, يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. ও বন্দা, আঁরে যেঁত্তে রাজি গরিয়েরে আইবা, তুঁই যেঁত্তে মিত্যুর বিছানর মইধ্যে আইবা, ফেরেশতা অলে তোঁয়ারে ডাক মারি মারিয়েরে জন্নতর সুসংবাদ মিত্যুর বিছানত দান গরিবো। সুবহানাল্লাহ। মানুষত্তুন আর কিছু ফঅনা আছে না? দুনিয়ার মইধ্যে আর কিছু লাইবো না? মিত্যুর বিছানত যদি ফেরেশতা অল আইয়েরে যদি জন্নতর সুসংবাদ দেদ্দে অয়, তই ইয়াত্তুন বড় ফাওনা মানুষল্লা আর কি অইত ফারে? হন না, আর কি অইত ফারে? ইয়াত্তুন বড় ফাওনা আর কিছু অইত ফারে না? ইয়াত আঁরা গরি দে কি, আঁরার দিন্নটিয়া যৌবনকাল, 30, 40, 45, 50, 55, 60 বছর, 65 বছর, যার গুয়ায় যত গরা ফরে, অইন্যায় যত গরা ফরে, বেগ্গিন ইচ্ছাকৃতভাবে গরি, 65 যেঁত্তে ফারাইয়্যে, এবার হয় দে, এক্কা ইমান সালামতে যাইত ফারি ফান দোয়া গরিস। তুই যাবি কেন গরি? তুই যে ভাইয়র হক কেন বুঝাই ন দস, বইনর হক বুঝাই ন দস, ইমান সালামতে হড়ে যর দে? মানুষর হক মারি। এতল্লাই প্রত্যেকজনে দোয়া গরো, চেষ্টা গরো, আল্লাহ আঁরা বেগ্গুনরে আহলুল্লাহর মজলিসত বৈঠকত বই।